ދެން ހަމަ މި ގުޅުން ހުރި ސުވާލެއް އަދި އެއްފަހަރު ހިއްސާކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އިންތިޚާބު ކުރުމުގަ އަންހެން ކަނބަލުންނަށް ވަކި ކޯޓާއެއް ދިނުމާ ދޭތެރޭގަ ދެކެލައްވަނީ ކިހިނެއްތޯ؟ އަޅުން ވަރަށް ވަކާލާތު ކުރާ ކަމެއް އަނެއްކާވެސް ހަމަ ކޯޓާއެއް ދިނުމަކީ. ދެން މި އެންމެ ފަހުގެ ގާނޫނު އަސާސީ އެކުލަވާލެވިގެން ދިޔައިރު ވަރަށް މަޝްވަރާ ކުރެވުނު ކަމެއް، އެކަމެއް ފާހެއް ނުވި. އެހެން ގައުމުތަކުގަ އޮވޭ އެގޮތަށް ކޯޓާ ސިސްޓަމްގަ ވަކި އަދަދެއް. ދެން މިހާރުވެސް އަޅުގަނޑު އަސްލު ގޮވާލަން ބޭނުންވޭ އެކި އެކި ޕާޓީތަކަށް ވެސް ހަމަ ޕާޓީން އެ ނެރުއްވާ ކެންޑިޑޭޓު ތެރެއިން ހަމަ ވަކި އަދަދެއް އަންހެން ބޭފުޅުން ފެސިލިޓޭޓް ކޮށްދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ކަމެއް. އެ އަންހެނުންނަށް ދިމާވާ ގޮންޖެހުންތައް ތަފާތު. ދެން މީ ވަރަށް ރިސާޗް ވެސް ކުރެވިފައިވާ ކަމެއް. ދެން އޭގަ ކޮންފިޑެންސް އިޝޫސް ވެސް އެބައުޅޭ. ދެން ފައިނޭންސް ރޭޒް ކުރުމުގަޔާ އެކި ކަހަލަ ކަންތައްތަކަށް އަދި ހާއްސަކޮށް ވަރަށް ބޮޑަށް މި ޒާތީ ގޮތުން މި އަންނަ އެޓޭކްތަކާ މި އަންހެން ބޭފުޅުންނަށް ދަތި ކަންތައްތައް. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑު ދެކޭ ގޮތުގަ އޯވަކަމް ކުރެވޭނީ ހަމަ ކޯޓާއަކަށް އަޅުގަނޑުމެން ގޮސްގެން. އެކަމަކު މިހެން ދަންނަވާއިރު އަޅުގަނޑަށް އިނގޭ މީގެ އިދިކޮޅަށް ވެސް ހަމަ ވަކާލާތު ކުރައްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންވީމަ އެއީކީ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އަޅުގަނޑު އަނެއްކާވެސް އުއްމީދު ކުރަން ހަމަ އަދި ހާއްސަކޮށް ޕީޕީއެމް ޕީއެންސީ ތެރެއިން ވެސް ހަމަ ވީހާވެސް ގިނަ އަންހެން ބޭފުޅުން ނުކުންނަވާނެ.